హాయ్ అండి, ఎలా ఉన్నారు అందరూ? నేనైతే చాలా బాగున్నానండి. ఈ రోజైతే మనం ఎంతో హెల్దీ అయిన పచ్చి బఠానీని ఎక్కువ రోజులు ఎలా స్టోర్ చేసుకోవాలో చూద్దాం. మనకి ఈ పచ్చి బఠానీలో ఫైబర్ ఎక్కువగా ఉంటుంది కాబట్టి ఒకవేళ బరువు తగ్గాలనుకునే వాళ్ళు ఇవి ఎక్కువగా తీసుకుంటే త్వరగా బరువు తగ్గుతారు. అంతేకాకుండా ఎవరైనా పిల్లల కోసం ట్రై చేసే వాళ్ళైతే ఇవి ఎక్కువగా తీసుకుంటే స్పెర్మ్ క్వాలిటీ అండ్ క్వాంటిటీ పెరుగుతుందండి. ఇంకా ప్రెగ్నెన్సీ వాళ్ళకి అవసరమైన ఫోలిక్ యాసిడ్ ఇందులో ఎక్కువగా ఉంటుంది. సో తప్పకుండా వీటిని డైలీ డైట్ లో చేర్చుకుంటే చాలా మంచిదండి హెల్త్ కి. కానీ మనకి ఈ పచ్చి బఠానీ చలికాలంలోనే దొరుకుతాయండి. తర్వాత మనం ఫ్రోజన్ బఠానీని యూజ్ చేసుకోవాల్సి వస్తుంది. కాబట్టి మనం ఎక్కువ రోజులు ఈ పచ్చి బఠానీని ఎలా స్టోర్ చేసుకోవాలో ఇంకా లేట్ చేయకుండా చూసేద్దాం రండి. మనం ఇలా అల్చుకున్న బఠానీని ముందు ఒక 2 to 3 టైమ్స్ వాష్ చేసుకోవాలండి. ఇలా వాష్ చేసుకున్నాక వాటర్ లో ఇలా పైకి తెల్ల గింజలని, అవి చిన్న చిన్నవి ఉంటాయి, కొన్ని పుచ్చు గింజలు అలా ఉంటాయండి, అవి తీసేసి పక్కన పెట్టుకోవాలి. ఇవి ఎక్కువ రోజులు స్టోర్ ఉండవండి, సో వీటిని తీసి పక్కన పెట్టుకోవాలి. వీటిని మనం ముందే యూజ్ చేసుకోవాలి. ఇప్పుడు ఈ వాటర్ మొత్తాన్ని డ్రైన్ చేసుకొని స్టవ్ మీద వాటర్ పెట్టుకోవాలండి. వాటర్ మనం పచ్చి బఠానీ మునిగేంత వరకు తీసుకోవాలండి. ఈ వాటర్ ని మనం బాయిల్ అయ్యే వరకు బాయిల్ చేసుకోవాలి. ఈ విధంగా బాయిల్ అవుతున్నప్పుడు మనం పచ్చి బఠానీని ఇందులో వేసుకున్న తర్వాత ఒక 30 సెకండ్స్ వరకు కిందవి పైకి పైవి కిందకి వచ్చేలాగా కలిపుకోవాలండి. తర్వాత వీటిని ఒక 2 minutes ఉడకనివ్వాలి. అంతకు మించి ఉడకనివ్వకూడదండి. అది కూడా మంటని మీడియం ఫ్లేమ్ లో పెట్టుకుని ఉడకనివ్వాలి. 2 minutes తర్వాత మనకి ఈ బఠానీ ఆటోమేటిక్ గా పైకి తేలుతాయండి. వీడియోలో కనిపిస్తున్నాయి కదా, ఆ విధంగా అన్ని పైకి తేలాక స్టవ్ ఆఫ్ చేసుకోవాలి. వెంటనే వాటర్ ని డ్రైన్ చేసుకోవాలండి. నెక్స్ట్ ఒక గిన్నెలో కూల్ వాటర్ పోసుకొని, ఐస్ ముక్కలు ఉంటే అవి కూడా వేసుకోండి. ఆ కూల్ వాటర్ లో మనం ఈ బఠానీని వేసుకొని కూల్ అవ్వనివ్వాలి. సో మనం ఇలా వెంటనే కూల్ వాటర్ లో వేయటం వల్ల ఆల్రెడీ బఠానీ వేడిగా ఉంది కదా, ఇంకా ఎక్కువ ఉడికిపోకుండా ఇలా కూల్ వాటర్ లో వేయంగానే కూల్ అవుతాయండి. ఇప్పుడు ఈ వాటర్ మొత్తాన్ని డ్రైన్ చేసుకొని ఒక క్లాత్ లో వేసుకొని కొంచెం తడి తుడిచి ఆరపెట్టుకోవాలండి. ఇంట్లోనే ఫ్యాన్ కింద ఆరపెట్టుకుంటే సరిపోతుంది. 1 గంటలో ఆరిపోతాయండి. ఇలా ఆరిన ఈ బఠానీని మనం ఒక ఎయిర్ టైట్ బాక్స్ లో కానీ లేకపోతే జిప్ లాక్ బ్యాగ్స్ ఉంటాయి కదా, వాటిల్లో కానీ స్టోర్ చేసుకొని ఫ్రిడ్జ్ లో ఫ్రీజర్ ఉంటుంది కదా, అంటే డీప్ ఫ్రిడ్జ్ ఉంటుంది కదా, అందులో పెట్టుకొని స్టోర్ చేసుకున్నామంటే ఎక్కువ రోజులు ఫ్రెష్ గా ఉంటాయండి. చూసారు కదా పచ్చి బఠానీని ఎలా స్టోర్ చేసుకోవాలో. ఈ ప్రాసెస్ మీకు నచ్చితే ఒక లైక్ కొట్టండి అండ్ ఫ్రెండ్స్ అండ్ ఫ్యామిలీ మెంబర్ కి షేర్ చేయడం మాత్రం మర్చిపోకండి.